आगे का हम लोग దయచేసి అందరూ కొద్దిగా ఇప్పుడు మాననీయులు గౌరవనీయుల పూజ్యులు స్వయం బాబురావు గారికి సత్కరిస్తున్నారు. నేను राजभवन सेवा समिति राष्ट्र तेलंगाना और अध्यक्ष स्वयं बाबुराव सर प्रमाण स्वीकरण ఈ ప్రాతినిధ్యం మనకు సంధించేది. నేను గోండు నివాసం ఆదిలాబాద్ అదేవిధంగా దైవ సాక్షిగా ప్రమాణం చేస్తూ రాజ్ గోండ్ సేవా సమితి తెలంగాణ రాష్ట్ర కమిటీ రాష్ట్ర అధ్యక్షులుగా రాజ్యాంగబద్ధంగా న్యాయబద్ధంగా ఆదిమ గిరిజనుల అభివృద్ధి పాటుపడుతూ అన్ని ప్రతిజ్ఞ చేస్తున్నాను. శర్మగ సీతారాం గారు చెప్పాల్సిందిగా ఆజ్ఞ విజ్ఞప్తి చేయడం జరుగుతుంది.
అట్లాగే మిగతా నాయకులు కూడా వేదికపై రావాల్సిందిగా కోరుతున్నాం. तो मैं ये कह रहा था कि हमारे देश में हमारी ताकत है, उसको पहचानने की जरूरत है साथियों। आज 2026 में जो जनगणना होने वाली है उसके आधार पे परिसीमन होगा और परिसीमन होने पर की जरूरत है। आपको बताना चाहूँगा 19 Thank you.